Chesi Chudu, Chesi Chudu. Lakshmi Narasimha Productions banner pai Baby Bhavya presents. Nalamalapu Srinivas garu, Vallabaneni Vamsi garu, Nirmatalaga, Vikram Sirikonda garu, Mottamodati Sariga, Darshakudiga Parichayam Avutunnatuvanti cinema. Jam 8 music compositions tho manalni entertain cheyabothunna movie. Rasi Khanna and Seerat Kapoor beautiful ga act chesina film. And entertainment ki energy ki maru peraina mass maharaja Ravi Teja hero ga mana munduku teeskochestunaru Chesi Chudu ee song ni release cheyadaniki Sri Vajja Srinivas Rao garni stage meediki aahvanistunnamu alage Kodali Venkateswar Rao garni LVR garni vedik meediki invite chestunnamu also inviting on stage Snap Fitness 24/7 MD SBR Group Chairman Sri Venkat Reddy Garu. Song launch. Okay, so. Ente ente help in the photographer. Rasi, Seerat, Meeru, Pramanam Chesi, Anni Nizale Chota Gari Gurinchi Cheptarani Cheppali Ippudu. You're going to talk the truth. Suma meeda otte chesi cheppandi. Vaddandi, please. I have one bharta and two pillalu. Okay, Meeru cheppandi Chota Gari Gurinchi. Chota Garu antene oka energy set lo. రవితేజ కంటే నా ఆ ఓతో సూపర్ ఎనర్జెటిక్ ఓతో మీరు కూడా యాక్చువల్లీ ఆయనతో పని చేయడం ఇది మూడు సారి దిస్ ఇస్ మై థర్డ్ ఫిల్మ్ బ్యాక్ టు బ్యాక్ అండ్ ఎక్స్పీరియన్స్ అండి వెరీ నైస్ ఎక్స్పీరియన్స్ వర్కింగ్ విత్ హిమ్ నిజంగా అండి చాలా అందంగా చూపించారు నాకు అన్ని సినిమాలు విత్ తారక్ ఆక్సిజన్ లో కూడా నేను వర్క్ చేశాను జయలవ్ కుషాలో కూడా However, I look, it's because of Chota Garu. This cinema, lo kuda, songs, lo, chala manchi response vachindi. Thanks to Chota Garu. Only thanks, Anna. Ayyo! Saravuttu. Only thanks, Anna. Adugutunnaru. Amma twarlo Raki pandaga ayipoyinda. Appudu eppudaina velli kattese amma oka Raki. Na chetiki avi pattavu. Thank you, Rasi. And Seerat, how was it, Seerat, working with Ravi Teja, sir? What do you have to say about his energy levels? I don't think I can describe his energy. He is magnanimous in the way he carries himself. And he's energy inspirational. Nen varninchalekapothunnanu. He is very inspirational. Aina oka adbhutam. And he's one of the most disciplined actors the Telugu industry will ever see. Idi just a warm up matrame. Okay? Thank you. Thank you so much. Vicky di dadam. Wikipedia tarvata meeru chuduru gaani cheptaru gaani ante maa director Vicky gari gurinchi anamata. Asian Films adhineta Sri Srunil garu to please come on stage. Alage producer Sri Korapati Sai garu, maro producer Sri Gemini Kiran garu. Along with them, Go Gaga Holidays adhineta Sri Bharat garini kuda vedik meediki invite chestunnamu. Song launch. Chesi Chudu theaters February 2nd touch cheyabothundi aa roju kosam edru chuddamu Sri BB Reddy garini sadharanga vedik meediki aahvanistunnamu Mega Engineering Chairman Mega Engineering Limited Chairman Sri BB Reddy garini vedik meediki aahvanistunnamu alage Sri Vallabaneni Vamsi garini vedik meediki raavalsina garu request chestunnamu Nallamalapu Srinivas garu ikkade unnaru audio CD launch ippudu jaragabothundi inviting on stage Seerat Kapoor and Rasi Khanna once again Vakantam Vamsi garini stage meediki invite chestunnamu and mana mass maharaja Ravi Teja garu stage meediki raavalsindiga request chestu mango music adhineta Sri Ram garini vedik meediki raavalsindiga request chestunnamu the director ee cinema tho debut chestunna mana Vikram Siri Konda garini vedik meediki gattiga mee chappatlato invite cheyalsindiga request chestunnamu ఆయన ఎక్కువగా సౌండ్ చేయరు కానీ మనం ఆయన కోసం గట్టిగా సౌండ్ చేద్దాము హరిశంకర్ గారు రామ్ లక్ష్మణ్ మాస్టర్లు అలాగే గౌతమ్ రాజు గారు హలో ఎస్విఆర్ వెంకట రెడ్డి గారు రమణ ఆర్డర్ రమణ అలాగే డైలాగ్ రైటర్ శ్రీనివాస్ రెడ్డి గారు ఆల్ ఆర్ ఫెంటాస్టిక్ యంగ్ మ్యూజిషియన్స్ టు ప్లీజ్ కమ్ ద జామ్ 8 టీమ్
We invite the Jam 8 team to please come on stage. Lyric writers Rahman Garu, Kasarla Shyam Garu, Srigiri Garu. Costume Anusha Reddy Garu, please come on stage. Screenplay writer Deepak Raj Garu. Rambabu, please stage. Jeeva Garu. Ramana, art director. Audio CD ni VV Vinayak Garu release Chesi. మొట్టమొదటి సిరీని శ్రీ బీపీ రెడ్డి గారికి అందిస్తారు. రండి పైకి రండి. కిరణ్ డైరెక్షన్ డిపార్ట్మెంట్. కిరణ్ సతీష్ మ్యాంగో మ్యూజిక్ రామ్ గారు. రామ్ కిరణ్ కిరణ్ పైకి రా. శేఖర్ మాస్టర్ శ్రీనివాస్ రెడ్డి. కిరణ్ బీజీ బీజీ రా. డైరెక్షన్ డిపార్ట్మెంట్ రండి. సీను రవితేజ గారు మేకప్ సీన్ ఎక్కడ? అందరికీ నమస్కారం. ఈ సినిమా నాకు స్పెషల్, ఎందుకంటే నిర్మాత మా బుజ్జి, అలాగే మరో నిర్మాత వల్లభనేని వంశీ గారు. అదుర్స్ సినిమాకి ఫస్ట్ సినిమా అయింది. ఆ సంస్థ కూడా నాతోనే ప్రారంభమైంది. ఇప్పుడు ఈ సినిమాకి డైరెక్టర్ విక్కీ నాతో కలిసి పనిచేశాడు. ఈ సినిమా ఒక రెండు రీళ్ళు నేను చూసా. ఎంత బాగా తీసాడంటే విక్కీ, చాలా చాలా బాగా తీసాడు విక్కీ. రెండు రీళ్ళు చూస్తేనే నాకు అర్థమైంది సినిమా సూపర్ హిట్ అని. ఇక ఈ సినిమాకి పనిచేసిన అందరూ, చోటన్న గౌతమ్ రాజు గారు, అందరూ మే రామ్ లక్ష్మణ్లు, అందరికీ నా బెస్ట్ విషెస్ చెప్తున్నాను. విక్కీకి చాలా మంచి ఫ్యూచర్ ఉండాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. బావా బిలేటెడ్ హ్యాపీ బర్త్డే. మామూలుగా జనరల్గా సినిమా సినిమాకి వయసు పెరుగుతుంటుంది అందరికీ, రవితేజకి మాత్రం వయసు తగ్గుతుంది ప్రతి సినిమాకి. అంటే విక్రమార్కుడు సినిమాను చూసినప్పుడు ఎలాగైతే మనందరం ఫీల్ అయ్యామో, ఈ సినిమా చూసి కూడా అలాగే ఫీల్ అవుతాం. అదే అంత ఎనర్జీగా చేశాడు ఆ పోలీస్ ఆఫీసర్ క్యారెక్టరు, అంత టఫ్గా చేశాడు. ఈ సినిమా తన కెరీర్లో మరొక మంచి సినిమాగా నిలుస్తుందని మా బుజ్జికి, మా వంశీ గారికి, అంటే వంశీ గారు ఏమో డబ్బుల గురించి పట్టించుకోడు వేరే విషయం, వంశీ గారికి డబ్బులు బాగా రావాలని మనస్ఫూర్తిగా కోరుకుంటూ రాశి కన్నాకి వేరే హీరోయిన్ అందరికీ నా బెస్ట్ విషెస్ చెప్తున్నా. థ్యాంక్ యూ, థ్యాంక్ యూ వెరీ మచ్. ఓకే, ఇప్పుడు మన రఘురామ్ రాజు గారు ఎక్కడ ఉన్నారు, వారు మాట్లాడతారు. రవితేజ నిన్నే హ్యాపీ బర్త్డే చెప్పా రవితేజకి. నాకు రవితేజ కజిన్ అవుతాడు, చాలా దగ్గర బంధువు. చిన్నతనం నుంచి, అంటే నా చిన్నతనం కాదు, రవితేజ చిన్నతనం నుంచి నేను తను చూస్తున్నా. నాకన్నా వయసులో చాలా చిన్నోడు, కానీ ఇప్పుడే వినాయక్ గారు చెప్పినట్టు తను వయసుని జయించాడు. గత 10-15 సంవత్సరాలుగా అలాగే మెయింటైన్ చేస్తూ ఎనర్జీ లెవెల్స్ ఎక్కడా తగ్గకుండా. మొన్న రాజాది గ్రేట్ అన్నారు, ఇట్స్ అన్ యారగెంట్ టైటిల్ బట్ ఇట్స్ ఎ సూపర్ జూపర్ హిట్. టచ్ చేసి చూడు కూడా ఈక్వల్లీ యారగెంట్ టైటిల్. మా వినాయక్ గారి అసిస్టెంట్ విక్రమ్ సిరికొండకి దిస్ విల్ బి ఎ గ్రేట్ బిగినింగ్ అండ్ ఐ విష్ ద టీమ్ ఆల్ ద బెస్ట్ అండ్ గ్రాండ్ సక్సెస్. థ్యాంక్ యూ సార్. ఇక డైరెక్టర్ విక్రమ్ గారు మాట్లాడతారు. ఈరోజు ఈ స్టేజ్ మీద ఉండడానికి నా ప్రయత్నం, నా కృషి, నా పట్టుదలతో పాటు చాలామంది వ్యక్తులు ఇన్వాల్వ్ అయి ఉన్నారు. వాళ్ళకి కృతజ్ఞత చెప్పుకోవడం నా ధర్మం, నా బాధ్యత. ఫర్ ఐ థ్యాంక్ ఆల్ మై టీచర్స్ ఇన్ మై లైఫ్ ఫర్ వాట్ ఐఎమ్ హియర్. ఐ థ్యాంక్ మై ఫిలిం గురు వినాయక్ గారు, వినాయక్ గారు ఫర్ ద బెస్ట్ థింగ్స్ ఐ హవ్ లెర్న్ ఫ్రమ్ హిమ్. థ్యాంక్ యూ సార్. మనకంటే ఎక్కువ కోరుకునేది, మనకు పేరు రావాలి, మనం బాగా సెటిల్ అవ్వాలంటే మనకంటే ఎక్కువ కోరుకునేది మన ఫ్యామిలీ. థ్యాంక్స్ టు మై ఫ్యామిలీ, మై మామ్, మై డాడ్, మై బ్రదర్స్ విజయం విశ్వం,
all my family members, my sisters, my Bavagaru, and my little one, Tanvi, my stress buster. Thanks, everyone. Thanks. Thanks for all the motivation. Thank you. Nalamala Bujigaru and Vallabhnen Vamshigaru for giving this wonderful opportunity. 12 samvatsaralu oka manishito o travel unte dani em antaro naaku teliyadu friend antara aatmiyudu antara family member antara teliyadu he is my Bujigaru and I love him. Thanks for the wonderful opportunity, sir. Mas Maharaj, energy ento andariki telusu, andaru cheptu untaru energy gurinchi, but తన ఎనర్జీని ఇంకోరు కూడా పాస్ ఆన్ చేసే క్వాలిటీ ఒకటి ఉంది. దట్స్ అమేజింగ్ క్వాలిటీ సార్. మీ ఎనర్జీతో ఇన్స్పైర్ చేస్తారు ఎదుటి వాళ్ళు కూడా. థ్యాంక్స్ ఫర్ ద వండర్ఫుల్ క్వాలిటీ యూ హ్యావ్. అద్భుత మనిషి లైఫ్లో అద్భుతాలు జరుగుతుంటాయి. నా లైఫ్లో జరిగిన అద్భుతం మాస్ మహారాజ్. అలాంటి హీరోతో నేను డెబ్యూ అవ్వడం నా అదృష్టం. ఇట్స్ అ బ్లెస్సింగ్ టు హ్యావ్ ఎ హీరో లైక్ హిమ్ for a debut director like me. Thanks, sir. Thanks for the wonderful contribution. Thanks for the wonderful support. Thanks for the wonderful love. I love you, sir. Thank you, sir. Inni thank you lu cheppinatvanti ayana flow lo naaku kuda oka thank you cheppe untaru ani aashistu. Thank you, Vikram garu. Wishing you all the success in Tollywood. Ashish Pandit is also one of the music directors of Jam 8. All the others have spoken, so we would like Ashish to speak now. Well, it's an honor and pleasure to share the stage with Mas Maharaj, Ravi Teja sir. I would like to thank Vikram sir for this opportunity and my fellow composers. This is my debut in Telugu film industry, and you know, what more could have I asked for? Compose songs for Ravi Teja sir. I wish that Chesi Chudu all the best. And I hope you guys like it. Film releases on 2nd of Feb. Thank you so much. Thank you so much, Bujigaru. Vallabhneni Vamsi garu, producer tarapuna maatladutunnaru. Andarki namaskaram. 2008 lo Krishna cinema diyalsi undindi Ravi Teja garito. Miss ayyanu. Script nachindi. Adur cinema untam valla Krishna miss ayyam. మళ్ళీ 10 సంవత్సరాల తర్వాత అవకాశం వచ్చింది. మళ్ళీ మంచి అద్భుతమైనటువంటి సినిమా రవితేజ గారితో తీయటం జరిగింది. దానికి విక్రమ్కి, నాకు మంచి మిత్రుడైనటువంటి బుజ్జికి, ఇద్దరికి కూడా హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటూ, చక్కటి స్క్రిప్ట్, మంచి డైరెక్షన్, అట్లాగే రవితేజ గారి గురించి హరీష్ శంకర్ చెప్పినా లేకపోతే వినాయక్ చెప్పినా నేను చెప్పినా ఎవరు చెప్పినా కూడా ఒక్కటే, ఎనర్జీ ఎనర్జీ ఎనర్జీ, బ్రహ్మాండమైన ఎనర్జీ. హీఈస్ వన్ ఆఫ్ మై బెస్ట్ ఫ్రెండ్స్. బుజ్జి నేను కలిసి ఈ సినిమా తీయటం జరిగింది. అట్లాగే వినాయక్ మాకు దీనికి సపోర్ట్ చేయటం, దీనికి అందరికీ కృతజ్ఞతలు తెలియజేసుకుంటూ, ఈ సినిమా మంచి హిట్ కావాలని, దీనిలో పనిచేసిన టెక్నీషియన్స్ అందరికీ కూడా మంచి ఫ్యూచర్ ఉండాలని మనస్ఫూర్తిగా కోరుకుంటాం. థ్యాంక్ యూ వెరీ మచ్. మాస్ మహారాజా రవి తేజ గారు మాట్లాడతారు ఇప్పుడు. Hello everybody, good evening. Mee utsaham chustunte chaala chaala anandanga undi. First of all, nen thanks cheppukovalasindi Jam 8 ki. Valichina sound gaani valichina music gaani superb. I am so happy with the songs. Thank you for giving wonderful music. Thank you very much. ఇకపోతే మా టెక్నీషియన్స్ దీంట్లో చాలామంది పనిచేశారు. ఫైట్ మాస్టర్ మా రామలక్ష్మణ్ గారు ఎక్కువ దీంట్లో ఎక్కువ చేసే అవకాశం రాలేదు, ఒకటే కుదిరింది మాకు. ఇంకో ఫైట్ చేసిన అంబు అరవు వాళ్ళు ఒక్కొక్క ఫైట్ ఒక్కొక్కరు చేశారు. పెట్టె హెడ్స్ మాస్టరు మొత్తం చేయాల్సింది కుదరలేదు అంతే మాకు. సో వెరీ వెరీ హ్యాపీ విత్ ద యాక్షన్ ఎపిసోడ్స్ ఆల్సో. హోల్ ఫిల్మ్ చాలా చాలా బాగా వచ్చింది, చాలా చాలా హ్యాపీగా ఉంది. మా హీరోయిన్స్ యు లవ్లీ బ్యూటిఫుల్, వాళ్ళు ఎంత అందంగా ఉంటారో వాళ్ళ యాటిట్యూడ్ కూడా ఎంత అందంగా ఉంటుంది. ఆ రాశితో ఆల్రెడీ ఒకసారి చేశాను, సెకండ్ టైం చేయడం చాలా చాలా హ్యాపీగా ఉంది. సీరత్ ఫస్ట్ టైం చేశాను, చాలా చాలా సూపర్గా ఉంది. ఈ సినిమా మంచి హిట్ అయ్యి బాగా సక్సెస్ వచ్చి నా ఫ్రెండ్స్ ప్రొడ్యూసర్ చిత్రో
మా బుజ్జికి, మా వంశీ గారికి మంచి పేరు, మంచి రెస్పెక్ట్, మంచి డబ్బు రావాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఆల్ మై మొత్తం మా టెక్నీషియన్స్, మా కాస్ట్ అండ్ క్రూ అందరికీ అందరికీ చాలా చాలా థ్యాంక్స్. ఇక మా డైరెక్టర్ విక్రమ్ సిరి, తను నాకు మిరపకాయ నుంచి బాగా తెలుసు. తనకున్న క్లారిటీ, తనకున్న కన్విక్షన్ చాలా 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 బాగా చేశాడు. నేను ఎక్స్పెక్ట్ చేసిన దానికంటే బాగా చేశాడు. ఇంకో వ్యక్తి ఒక్కంతో వంశీ, ఈ సినిమా కథ ఇచ్చిన ఒక్కంతో వంశీ దాన్ని థిన్ స్టైల్గా మార్చి చాలా బాగా చేశాడు. సో ఐ విష్ యూ ఆల్ సక్సెస్ విక్కి. మా మనకి ఇంకొక మంచి డైరెక్టర్ రాబోతున్నాడు, ఐఎమ్ 100% ష్యూర్. ఈ సినిమా మంచి హిట్ అయినా అయితే మాత్రం 100% క్రెడిట్ తనకి వెళ్తుంది. చాలా చాలా బాగా చేశాడు. సో ఐ విష్ యూ ఆల్ ది వెరీ బెస్ట్ విక్కి. ఇరగదీసే వంశీ, థ్యాంక్ యూ వంశీ, థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ ఎవ్రీబడి, థ్యాంక్ యూ. Thank you.